దేవుడు నిన్న రాత్రి బలంగా నాతో మాట్లాడటం జరిగింది. దాదాపు 12 గంటల ఆ ప్రాంతంలో దేవుడు నాతో మాట్లాడటం ఆరంభిస్తే తెల్లవారు 3:30-4 గంటల వరకు దేవుడు నాతో మాట్లాడుతూనే ఉన్నాడు. అసలు నేరుగా మన సంఘం గురించే మాట్లాడాడు. చాలా సంతోషం వేసింది. కొరింథీయులకు రాయబడిన మొదటి పత్రిక, చాలా జాగ్రత్తగా విన్న వర్తమానం. కొద్దిగా ఆలస్యమైన కానీ దీన్ని అర్థం చేసుకోవడానికి, దీని సారమును గ్రహించడానికి ప్రయత్నం చేయండి. సారమును గ్రహించడానికి ప్రయత్నం చేయాలి. కొరింథీయులకు రాయబడిన మొదటి పత్రిక 13వ అధ్యాయము. మొదటి వచనము చదువమ్మా. మనుష్యుల భాషలతోనూ దేవదూతల భాషలతోనూ నేను మాట్లాడినను ప్రేమ లేని వాడనైతే మ్రోగెడు కంచును గణగణలాడు తాళమునై ఉందును. ప్రవచించు కృపావరము కలిగి మర్మములన్నీయు జ్ఞానమంతయు ఎరిగిన వాడనైనను కొండలను పెకిలింపగల పరిపూర్ణ విశ్వాసము గలవాడనైనను ప్రేమ లేని వాడనైతే నేను వ్యర్థుడను. బీదల పోషణ కొరకు నా ఆస్తి అంతయు ఇచ్చినను, కాల్చబడుటకు నా శరీరమును అప్పగించినను ప్రేమ లేని వాడనైతే నాకు ప్రయోజనం ఏమీ లేదు. చాలు. అందరు చదివారు ఆ మాటలు. మొదటి వచనంలో ఏమంటున్నాడంటే, మనుషుల భాషలతోనూ దేవదూతల భాషలతోనూ నేను మాట్లాడినను. మనుష్యుల భాషలతోనూ దేవదూతల భాషలతోనూ. ఇంకొక మాటలో చెప్పాలంటే, మనం సంఘంలో చేసేది ఏంటి, అన్య భాషల్లో ప్రార్థన చేయమని బాగా ఎంకరేజ్ చేస్తాం మనం. అదే కనపడుతుంది. మొదటి వచనంలో ఏమంటున్నాడంటే, నువ్వు మనుషుల భాషలతో ప్రార్థన చేసినా, లేదంటే దేవదూతలు మాట్లాడే భాష అన్య భాషలతో నువ్వు ప్రార్థన చేసినా, నీలో గనక ప్రేమ లేకపోతే నువ్వేంటంట, మ్రోగెడు కంచును గణగణలాడు తాళమునై ఉందు. అంటే నువ్వు ప్రార్థిస్తున్నా కానీ, నువ్వు అన్య భాషలతో ప్రభువుని వేడుకుంటున్నా కానీ, నీలో గనక ప్రేమ లేకపోతే పరలోకంలో నువ్వు ఎట్లా వినపడతావంటే ఒక శబ్దములాగా వినపడతావు అంతే. నువ్వు క్లియర్గా ఉండవు. మీకు అర్థమవుతుందా? మనుషుల భాషలతో నువ్వు మాట్లాడుతున్నావు, దేవదూతల భాషలతోటి అన్య భాషలతోటి నువ్వు మాట్లాడుతున్నావు, ప్రభుతోటి నువ్వు ప్రార్థన చేస్తున్నావు, కానీ నీలో ప్రేమ అనేది లేకపోవటం వలన నువ్వు ఇక్కడ మాట్లాడుతున్నా కానీ అక్కడ ప్రభువుకి ఎట్లా ఉంటుందంటే అది నువ్వు మాట్లాడుతున్నట్టు ఉండదు, ఏదో ఒక శబ్దము చేస్తున్నట్టుగా ఉంటుంది. మరి ఆ శబ్దముకి అర్థమేంటి? ఆ శబ్దముకి అర్థమేంటి? ఇప్పుడు ఒకసారి చప్పట్లు ఒకసారి కొట్టండి ఇట్లా కొట్టు. చాలా ఆపు. ఇప్పుడు దీని అర్థం నేనేం చేసుకోవాలి? మీకు అర్థమవుతుంది ఆ మాట? నువ్వు చప్పట్లు కొట్టావు, దీని అర్థం నేనేం చేయాలా అంటే, ఇప్పుడు మీకు నేను ఆకలి అవుతుందని అర్థం చేసుకోవాలా, మీకు అవసరత ఉందని అర్థం చేసుకోవాలా, ఇంకేం అర్థం చేసుకోవాలి? అపోస్తలుడైన పౌలు చెబుతున్నాడు చూడండి, నువ్వు మనుషుల భాషలతో ప్రార్థన చేస్తున్నా, దేవదూతల భాషలు అనగా అన్య భాషలతో నువ్వు ప్రార్థన చేస్తున్నా కానీ నీలో గనక ప్రేమ లేకపోతే నువ్వు ఒక శబ్దము పాటివాడివే. తర్వాత వచ్చిన చదవమ్మా. ప్రవచించు కృపావరము కలిగి మర్మములన్నీయు జ్ఞానమంతయు ఎరిగిన వాడనైనను కొండలను పెకిలింపగల పరిపూర్ణ విశ్వాసము గలవాడనైనను ప్రేమ లేని వాడనైతే నేను వ్యర్థుడను. అది మరలా ప్రేమ గురించి మాట్లాడుతున్నా. ఏమంటే, ప్రవచించు కృపావరము కలిగి ఏంటంట, మర్మములన్నీయు జ్ఞానమంతయు ఎరిగిన వాడనైనను. అంటే ఒక వ్యక్తికి ప్రవచించే కృపావరం ఉండి ఆ వ్యక్తికంట మర్మాలన్నీ తెలుసంట. బైబిల్ గ్రంథంలో లోకములో ఉన్న జ్ఞానమంతా, దేవుని గుచ్చిన జ్ఞానమంతా ఎరిగిన వాడైనను కొండల్ని పెకిలించే పరిపూర్ణ విశ్వాసము కలిగి ఉన్నప్పటికీ కూడా, అంటే ఒక వ్యక్తులు ఎన్ని ఉన్నాయంటే, ప్రవచన వరం ఉన్నది, మర్మములు ఉన్నాయి, జ్ఞానం ఉన్నది, పరిపూర్ణ విశ్వాసం ఉన్నది. ఇన్ని ఒక వ్యక్తిలో కలిగి ఉన్నప్పటికీ ప్రేమ లేకపోతే ఏంటంట, నేను వ్యర్థుడను.
లవ్ డిఫైన్స్ హూ యు ఆర్, నాట్ ద గిఫ్ట్స్. నువ్వేమి కలిగి ఉన్నావో అది నువ్వెవరో చెప్పదు, కానీ ప్రేమ చెప్పిద్ది నువ్వేమై ఉన్నావో అని చెప్పేసి. ప్రవచించు కృపావరము కలిగంట ఆ వ్యక్తి అంట మర్మాలతోటి జ్ఞానముతోటి ప్రవచిస్తున్నాడంట. కొండల్ని పెకిలించే పరిపూర్ణమైన విశ్వాసంతో ప్రవచిస్తున్నాడు. కొండను చూచేయమన్నాడు దేవుడు, నువ్వు ఎత్తబడి సముద్రంలో పడవేయబడమని మాట్లాడమన్నాడు సందేహింపక. కొండల్ని పెకిలించే ప్రవచన వరము, విశ్వాస వరము కలిగి ఉండి ఆ వ్యక్తి ప్రవచిస్తున్నాడంట. అయినప్పటికీ ఇంత ఆ వ్యక్తులు అంటే ప్రవచన వరంలో లోతైన స్థాయి అతనికి ఉన్నది. మొదటి వచనంలో అన్య భాషలతో మాట్లాడే లోతైన స్థాయి ఉన్నది. రెండవ వచనంలో ప్రవచన వరంలో లోతైన స్థాయి ఉన్నది. అయినప్పటికీ కూడా అతనిలో ప్రేమ లేకపోతే అతను ఏంటంట సున్నా. మామూలుగా మనము ఒక వ్యక్తి సంథింగ్ ఈ వ్యక్తి పలానా అని ఎప్పుడు చెప్పగలమంటే ఆ వ్యక్తికి ఒక మంచి కారు ఉంటే, ఏదైనా ఒక మంచి ఇల్లు ఉండి అతడు ఏదైనా కలిగి ఉంటే అతడు కలిగి ఉన్న దాన్ని బట్టి అతడు ఏమై ఉన్నాడో మనము చెప్తూ ఉంటాము. అతడికి డబ్బు ఉందండి, అతను ధనవంతుడు అంటాం. అతడికి బలం ఉంది, అతడు బలవంతుడు అంటే అతను కలిగి ఉన్న దాన్ని బట్టి మనుషులముగా మనము అతని గురించి ఒక డెఫినిషన్లోనికి వస్తాము. కానీ లేఖనం అట్లా అనటం లేదమ్మా. ప్రవచన వరమున్నా జ్ఞానమున్నా కొండల్ని సహితము పెకిలించి అంటే అసాధ్యమైనది కూడా సాధ్యము చేసే అంత సామర్థ్యం ఉన్నప్పటికీ కూడా అతనిలో ప్రేమ లేకపోతే అతడు వ్యర్థుడు అంట. మూడవది, బీదల పోషణ కొరకు నా ఆస్తి అంతయు ఇచ్చినను కాల్చబడుటకు నా శరీరమును అప్పగించినను ప్రేమ లేనివాడనైతే నాకు ప్రయోజనమేమీ లేదు. ఏంటంట, బీదల పోషణ కొరకు నా ఆస్తంతా ఇచ్చిన, కాల్చబడుటకు నా శరీరము అప్పగించిన, ప్రేమ లేకపోతే నాకు ప్రయోజనం ఉండదు. ఇంకొక మాటలో చెప్పాలంటే ప్రతిఫలం ఉండదు అంటున్నాడు. మనకు అర్థమయ్యే భాషలో చెప్పాలంటే ప్రతిఫలం ఉండదు అంటున్నాడు. మీరు జాగ్రత్తగా గమనించినట్లయితే ఆ 3 వచనాలు మన సంఘమే, మనం చేసే పనులు అవి. మన సంఘంలో బాగా చెప్పేది ఏంటి, మనం అన్ని భాషలతో ప్రార్థన గురించి చెప్తాం. మనం మొట్టమొదటి వచనం అన్ని భాషలతో ప్రార్థన అయిన తర్వాత మనం ఏం చేస్తాం, మనం ప్రవచించడం. ఇది అయిపోయిన తర్వాత మనం ఏం చేస్తాం, ఇచ్చుట గురించి. దేవుడు రాత్రి సడన్గా నాతో మాట్లాడుతుంటే మన సంఘం గురించి మాట్లాడుతున్నాడు దేవుడు నాతో. మనము ప్రార్థనలు పెట్టుకుని ఫస్ట్ ఏం చేస్తాం, పాస్టర్ గారు ఏం చేస్తారు, అన్య భాషలతో ప్రార్థన చేయండి అంటాడు. దానికి ఒక 5 నిమిషాలు 10 నిమిషాలు కేటాయించి అన్య భాషలతో ప్రార్థన చేస్తాము. ఆ తర్వాత ఏమంటాడు పాస్టర్ గారు, ప్రవచించండి అంటాడు. ఆ తర్వాత మన సంఘంలో మనం బాగా చెప్పే విషయం ఏంటంటే ఇచ్చుట గురించి మాట్లాడతాం. ఆ 3 వచనాలు జాగ్రత్త చూస్తే రెస్టోరేషన్ సెంటరే కనపడుతుంది నాకైతే. మరి మీకు ఎవరు కనపడుతున్నారు? కమ్ ఆన్, గివ్ గాడ్ సమ్ ప్రైజ్. హల్లెలూయా. ఆ 3 వచనాలు జాగ్రత్తగా గమనిస్తే మన సంఘములో జరిగే క్రమం అది. మొదట భాషలతో ప్రార్థన చేస్తాము, తర్వాత ప్రవచిస్తూ కూర్చుంటాం, ఆ తర్వాత దేవుణ్ణి నమ్ముతుంటే విశ్వాసపు విత్తనం వేయండి అని చెప్తా ఉంటాం. మన సంఘ క్రమాన్ని దేవుడు బాగా గమనించి రాత్రి మాట్లాడుతున్నాడు. అంత బాగా చేస్తున్నారు, ప్రేమ ఉండేటట్టు చూసుకున్నాడు దేవుడు. అంతే, గట్టిగా మాట్లాడంటే. హల్లెలూయా. మనుషుల భాషలతో మాట్లాడుతున్నారు, దేవదూతల భాషలతో మాట్లాడుతున్నారు. కానీ సంగమా, ప్రేమ లేకపోతే, మీలో ప్రేమ లేకపోతే మీరు ఒక శబ్దము లాంటి వారు మాకు అన్నాడు దేవుడు. అంతే. ప్రవచించు కృపావరము కలిగి మర్మాలన్నీ ప్రవచిస్తూ జ్ఞానమంతయు శోధిస్తూ ఉండే కూడా ప్రేమ లేకపోతే మీరు వ్యర్థులు. బీదల పోషణ కొరకు ఆస్తి అంతయు అప్పగించినను ప్రేమ లేకపోతే నీకు ప్రతిఫలము రాదు. అంటే ప్రేమ లేకపోతే నీ ప్రార్థనగా పరిగణించబడదు. ప్రేమ లేకపోతే నువ్వు ఎన్ని కలిగి ఉన్నా కానీ నువ్వు వ్యర్థుడిగా పరిగణించబడతావు. ప్రేమ లేకపోతే నువ్వు ఎంత ఇస్తున్నా కానీ నీకు ప్రతిఫలం రాదు.
వాట్ మ్యాటర్స్ టు గాడ్, దేవునికి ఏది ప్రాముఖ్యము, ఏది ప్రప్రదమైనదంటే ప్రేమ అంటున్నాడు రాత్రి. వాట్ మ్యాటర్స్ టు గాడ్ ఈజ్ లవ్, నాట్ హౌ పవర్ఫుల్ ప్రేయర్స్ యు డూ. దేవునికి ప్రాముఖ్యమైనది, ప్రప్రదమైనది ఏదైనా ఉన్నదంటే అది ప్రేమ, అంతేగాని ఎంత శక్తివంతమైన ప్రార్థనలు నువ్వు చేస్తున్నావని కాదు. దేవునికి ప్రాముఖ్యమైనది ఏదైనా ఉన్నదంటే అది ప్రేమ, అంతేగాని ఎంత లోతైన ప్రవచన వరము కలిగి ఉన్నావని కాదు. దేవునికి ప్రాముఖ్యమైనది ఏంటి అంటే ప్రేమ, అంతేగాని నువ్వు ఎంత ఇచ్చేవాడిగా ఉంటున్నావని కాదు. అందుకే దేవుడు నాతో మాట్లాడుతూ అన్నాడు రాత్రికాల సమయంలో, వాట్ మ్యాటర్స్ టు గాడ్ ఈజ్ లవ్, నాట్ హౌ పవర్ఫుల్ ప్రేయర్స్ యు డూ, నాట్ హౌ ఇన్ డెప్త్ యు ప్రొఫెసై, నాట్ హౌ మచ్ యు గివ్. ఆ రోజున కొరింథీ సంఘానికి ఇస్తున్న ఆజ్ఞ ప్రేమ కలిగి ఉండండి అని చెప్పేసి. ఈరోజు ఈ ఉదయకాల సమయంలో అన్ని భాషలతో ప్రార్థన చేస్తున్న మనకి, ప్రవచిస్తున్న మనకి, ఇస్తున్న మనకి దేవుడిస్తున్న ఆజ్ఞ ఏంటంటే ప్రేమ కలిగి ఉండండి, ప్రేమ కలిగి ఉండండి.